లోకమంత మారిన యేసు మారునా, కాలమే గతించిన తన ప్రేమ మారునా. మధురమైన ప్రేమ, మరపురాని ప్రేమ, ఏ మచ్చలేని ప్రేమ యేసు ప్రేమ. మధురమైన ప్రేమ, మరపురాని ప్రేమ, ఏ మచ్చలేని ప్రేమ యేసు ప్రేమ. లోకమంత మారిన యేసు మారునా, కాలమే గతించిన తన ప్రేమ మారునా. పాపి కొరకు పాపముగా మారిన ప్రేమ, పాపమంత సిలువలో మోసిన ప్రేమ. పాపి కొరకు పాపముగా మారిన ప్రేమ, పాపమంత సిలువలో మోసిన ప్రేమ. రుధిరమె దారగా సిలువల కారగా, పరమకు దారిగా ప్రేమయే మారగా. రుధిరమె దారగా సిలువల కారగా, పరమకు దారిగా ప్రేమయే మారగా. లోకమంత మారిన యేసు మారునా, కాలమే గతించిన తన ప్రేమ మారునా. వాగ్దానము చేసి మాట మార్చని ప్రేమ, కడకు తండ్రినైన విడచి వచ్చిన ప్రేమ. వాగ్దానము చేసి మాట మార్చని ప్రేమ, కడకు తండ్రినైన విడచి వచ్చిన ప్రేమ. కపటము లేనిది, కఠినము కానిది, కనికరమైనది యేసు ప్రేమే ఇది. కపటము లేనిది, కఠినము కానిది, కనికరమైనది యేసు ప్రేమే ఇది. లోకమంత మారిన యేసు మారునా, కాలమే గతించిన తన ప్రేమ మారునా. లోకమంత మారిన యేసు మారునా, కాలమే గతించిన తన ప్రేమ మారునా. మధురమైన ప్రేమ, మరపురాని ప్రేమ, ఏ మచ్చలేని ప్రేమ యేసు ప్రేమ. మధురమైన ప్రేమ, మరపురాని ప్రేమ, ఏ మచ్చలేని ప్రేమ యేసు ప్రేమ. లోకమంత మారిన యేసు మారునా, కాలమే గతించిన తన ప్రేమ మారునా. Now I'm welcoming all the sisters from all over the churches, church at Sattapalli, church at Chintal, church at Narsapur, church at Eluru and all. Please join and listen. And I would like to say a few words about Sister Grace Thomas. She's wife of Abraham Thomas' brother. And God had been using relentlessly for the purpose of sisters through her messages for the past 15 years. And she's leading an exemplary life. So thank you, sister, for spending your valuable time. And thank you, Sister Shiny. Okay. ദൈവനാമത്തിന് മഹത്വം ഉണ്ടാകട്ടെ. దేవుని నామం మహిమపరచబడును గాక. ഈ സോമിൽ കൂടി എന്നെ കേൾക്കുന്ന എല്ലാ സഹോദരിമാർക്കും കർത്താവായ യേശുക്രിസ്തുവിന്റെ നാമത്തിൽ സ്നേഹം. ఈ జూమ్ ద్వారా నా మాట వినే ప్రతి ఒక్కరికి కూడా ప్రభు అయిన యేసు నామంలో వందనాలు తెలియజేస్తున్నాను. കുടുംബ ജീവിതത്തിൽ സ്ത്രീകൾ എന്ന വിഷയത്തെ ആരംഭിക്കുന്നത് కుటుంబ జీవితంలో స్త్రీ ఒక పాత్ర గురించి మనం నేర్చుకుంటున్నాము. അതിന്റെ 4ാമത്തെ ലെസൺ ആണ് ഇന്ന് എടുക്കുന്നത്. 4వ భాగం మనం నేర్చుకుందాం ఇప్పుడు.
സ്ത്രീ ഭവനം പണിയുന്നവൾ എന്ന വിഷയത്തെ ചിന്തിക്കാൻ ఈ రోజు మనం నేర్చుకోబోయే అంశం ఏంటంటే స్త్రీ కుటుంబాన్ని కట్టే స్త్రీ. ദൈവം ആഗ്രഹിക്കുന്ന രീതിയിൽ ഭവനം പണിതാൽ സ്ത്രീകൾക്ക് നല്ല കുടുംബം സാധിക്കും. దేవుని చిత్తానుసారంగా మనం ఇల్లు, మన భవనాన్ని, మన కుటుంబాన్ని మనం కట్టినట్లయితే మనం ఒక మంచి కుటుంబ జీవితం జీవించవచ్చు. അങ്ങനെ ചെയ്താൽ സ്ത്രീ ഈ ലോകത്തിലും വരുവാനുള്ള ലോകത്തിലും മാനിക്കപ്പെടും. అట్లా మనం చేసినట్లయితే ఈ లోకంలో మాత్రం కాదు, రాబోయే లోకంలో కూడా మనం దీవించబడతాం. കുടുംബത്തിലും സഭയിലും സമൂഹത്തിലും സ്ത്രീകൾക്ക് അവരുടേതായ ഒരു സ്ഥാനമുണ്ട്. మన కుటుంబంలో, మన సంఘంలో, మన సమాజంలో స్త్రీ యొక్క పాత్ర చాలా గొప్పది. ആ സ്ഥാനവും സ്വാധീനവും ഉപയോഗിച്ച് നല്ല കുടുംബങ്ങളെയും സഭകളെയും സമൂഹത്തെയും കെട്ടിപ്പടുക്കുന്നതിൽ സ്ത്രീകൾക്കും ഒരു പങ്കുണ്ട്. మన యొక్క పాత్ర, మన యొక్క స్వాధీనాన్ని వాడుకొని మనం ఎట్లయితే వాళ్ళని ఇన్ఫ్లుయెన్స్ చేస్తున్నారో, మనం వాళ్ళని ప్రభావితం చేస్తున్నామో దాన్ని బట్టి మనము దేవుని నామం మహింపరచబడుతుంది. 1 പത്രോസ് 3-ാം അധ്യായത്തിന്റെ 7-ാമത്തെ വാക്യത്തിൽ സ്ത്രീജനം ബലഹീന പാത്രം എന്ന് പറയുന്നുണ്ട്. 1 పేతురు 3వ అధ్యాయం 7వ వచనంలో స్త్రీ బలహీన పాత్ర అని మనం చూస్తున్నాము. സ്ത്രീകൾ പുരുഷന്മാരെ അപേക്ഷിച്ചിട്ട് പല മേഖലകളിലും ബലഹീന പാത്രങ്ങളാണ്. స్త్రీ బలహీన ఘటం అని ఇక్కడ మనం చూస్తున్నాము. పురుషుల కంటే స్త్రీ కొన్ని విషయాల్లో కొంచెం బలహీనంగా ఉంటాము. എന്നാൽ ഈ ബലഹീന പാത്രങ്ങളെ ഉപയോഗിച്ച് ദൈവത്തിന് വലിയ കാര്യങ്ങൾ ചെയ്യിപ്പിക്കാനായിട്ട് സാധിക്കും. కానీ బలహీన పాత్రలమైన మనం, బలహీన కట్టలమైన మనల్ని వాడుకొని దేవుడు చాలా గొప్ప కార్యాలు చేయడానికి దేవుడికి సాధ్యం. കുശവന്റെ കയ്യിലെ കളിമണ്ണ് പോലെ നാം കർത്താവിന്റെ കയ്യിൽ ഒതുങ്ങിയിരുന്നാൽ മാത്രം മതി. ఒక మట్టితో పని చేసేవాడి దగ్గర ఎట్లా జిగటమణిని కుమ్మరి ఎట్లా జగటమణిని వాడుకుంటారో అట్లా దేవుడు కూడా మనల్ని వాడుకుంటారు. കുശവൻ മണ്ണ് കുഴച്ച് തനിക്ക് ഇഷ്ടമുള്ള ഏത് ഷേപ്പിലും ഏത് രീതിയിലും പാത്രങ്ങൾ ഉണ്ടാക്കാനായിട്ട് സാധിക്കും. ఒక కుమ్మరి ఎట్లయితే ఆయన మన్ను తీసుకొని, మట్టిని తీసుకొని వివిధమైన రకాలుగా, వివిధమైన షేపులో పాత్రలు తయారు చేస్తారో అట్లాగే దేవుడు కూడా మనల్ని వాడుకుంటారు. അതുപോലെ തന്നെ സ്ത്രീകളായ നാം കർത്താവിന്റെ കരങ്ങളിൽ ഒതുങ്ങിയിരുന്നാൽ കർത്താവിന് ഇഷ്ടമുള്ള രീതിയിൽ നമ്മളെ മാനപാത്രങ്ങളാക്കി തീർക്കാനായിട്ട് സാധിക്കും. అలాగే మనం కూడా దేవుని యొక్క చేతిలో మనల్ని మనం అప్పగించుకొని దేవుని చిత్తానికి మనం లోబడి ఉంటున్నట్లయితే దేవుడు తప్పకుండా మనల్ని వాడుకుంటారు. ഭവനം പണിയുക എന്നുള്ള വിഷയമാണ് എടുക്കുന്നതെന്ന് പറഞ്ഞു. അപ്പോൾ ഭവനം പണിയുക എന്നതുകൊണ്ട് എന്താണ് നമ്മൾ ഉദ്ദേശിക്കുന്നത്? మన కుటుంబాలను మనం కట్టాలి అన్న విషయం గురించి మనం మాట్లాడుతున్నాం. ఇల్లు కట్టాలి, ఇల్లుని కట్టాలి అన్న విషయం అంటే ఏం అర్థం? ఇది అంటే ఏంటి? ഭവനം പണിയുക, ഭവനം രക്ഷിക്കുക, വീട്ടുകാര്യം നോക്കുക എന്നീ 3 ആശയങ്ങളിൽ ഈ വാക്ക് വചനത്തിൽ ഉപയോഗിച്ചിട്ടുണ്ട്. ఈ వాక్యంలో మనం చూసినట్లయితే ఇల్లుని కట్టాలి, మన కుటుంబాన్ని కట్టాలి, కుటుంబాన్ని కాపాడాలి, రక్షించాలి, అలాగే మూడవది దాంట్లో ഭവനം രക്ഷിക്കുക, വീട്ടുകാര്യം നോക്കുക, ఇండ్లు చక్కదిద్దాలి. ఈ 3 అంశాలు దీంట్లో ఉంటాయి. 1 തിമോഥെയോസ് 5-ാം അധ്യായത്തിന്റെ 14-ാമത്തെ വാക്യം വായിക്കാം. 1 తిమోతి 5వ అధ్యాయం 14వ వచనం మనం చదువుకుందాము. 1 తిమోతి 5వ అధ్యాయం 14వ వచనం. కాబట్టి యౌవన స్త్రీలు వివాహము చేసుకొని పిల్లలను కని గృహ పరిపాలన జరిగించుచు నిందించుటకును విరోధికి అవకాశం ఇయ్యకుండా వలనని కోరుచున్నాము. ഇവിടെ മലയാളത്തില് ഭവനം രക്ഷിക്കുക എന്നുള്ള വാക്കാണ് ഉപയോഗിച്ചിരിക്കുന്നത്. തെലുങ്കിൽ എങ്ങനെയാണെന്ന് പറഞ്ഞു.
కాబట్టి ഭവനം രക്ഷിക്കുക എന്നുള്ളതിന്റെ തെലുങ്ക് എങ്ങനെയാ? ఈ ఇల్లు కుటుంబాన్ని రక్షించాలి అన్న ఒక అర్థం ఇక్కడ వస్తుంది. തീത്തോസിന്റെ ലേഖനം 2ാം അധ്യായം 4 മുതൽ 5 വരെയുള്ള വാക്യങ്ങളോട് വായിക്കാം. తీతుకు రాసిన పత్రిక 2వ అధ్యాయం 4 నుంచి 3వ వచనం నుంచి మనం చదివితే, అలాగుననే వృద్ధ స్త్రీలు కొండకత్తలను మిగుల మద్యపాన ఆసక్తులనై ఉండక ప్రవర్తన యందు భయభక్తులు గలవారై ఉండవలననియు, దేవుని వాక్యము దూషింపబడకుండానట్లు యవ్వన స్త్రీలు తమ భర్తలకు లోబడి ఉండి తమ భర్తలను శిశువులను ప్రేమించువారును స్వస్థ బుద్ధి గలవారును పవిత్రులను ఇండ ఉండి పని చేసుకొని వారును మంచి వారినై ఉండవలనని బుద్ధి చెప్పుచు మంచి ఉపదేశము చేయువారినై ఉండవలననియు బోధించుము. ഇവിടെ വീട്ടുകാര്യം നോക്കുക എന്നുള്ള രീതിയിലാണ് പറഞ്ഞിരിക്കുന്നത്. ఇక్కడ మనం చూస్తే ఇండ ఉండి పని చేసే వాళ్ళై ఉండాలని ఉంది. പ്രായമുള്ള സ്ത്രീകളോട് സഹോദരിമാരോട് പറയുന്ന ഭാഗമാണിത്. അത് യൗവനക്കാരത്തികളെ പഠിപ്പിക്കണം എന്നാണ് പറയുന്നത്. വീട്ടുകാര്യം നോക്കുക എന്നൊക്കെ അവരെ പഠിപ്പിക്കണം എന്ന് പറയുന്നു. ఇక్కడ వృద్ధ స్త్రీలతో మాట్లాడుతూ యవ్వన స్త్రీలకి నేర్పించాలి. మీరు ఏం నేర్పించాలి అంటే ఇండ ఉండి యవ్వన స్త్రీలు కొత్తగా పెళ్లి అయిన వాళ్ళు మీరు ఇండ ఉండి పని చేయడం వాళ్ళకి వృద్ధ స్త్రీలు నేర్పించాలని చెప్తున్నారు. രൂത്തിന്റെ പുസ്തകം 4ാം അധ്യായത്തിന്റെ 11ന്റെ 2ാമത്തെ പാർട്ട്. రూతు గ్రంథం 4వ అధ్యాయం 11వ అధ్యాయం వచనం మనం చూస్తే, రూతు గ్రంథం 4వ అధ్యాయం 11వ వచనం. అందుకు పుర ద్వారము నుండి ప్రజలందరూ పెద్దలను మేము సాక్షులము, యెహోవా నీ ఇంటికి వచ్చిన ఆ స్త్రీని ఇశ్రాయేలీయుల వంశములను వర్ధుల చేసిన రాహేలును పోలిన దానిని లేయాను పోలిన దానిగాను చేయునుగాక. ഇവിടെ ബോവസ് രൂത്തിനെ ഭാര്യയായി സ്വീകരിച്ചപ്പോൾ പട്ടണവാതിക്കൽ ഉണ്ടായിരുന്ന ജനവും മൂപ്പന്മാരും രൂത്തിനെ അനുഗ്രഹിച്ച് പറയുന്ന വാക്കുകളാണിത്. ఎప్పుడైతే బోయజు రూతుని భార్యగా అంగీకరించారో ఆ టైంలో పెద్దలు రూతుని దీవిస్తూ మాట్లాడుతున్న మాటలు ఇవి. ഇവിടെ ഗ്രഹം പണിയുക എന്ന വാക്കാണ് ഉപയോഗിച്ചിരിക്കുന്നത്. ఇంటిని కట్టాలి అన్న మాట ఇక్కడ మనం చూస్తున్నాము. ഇവിടെ ഇസ്രായേലിലെ 12 ഗോത്രങ്ങളെ പറ്റിയാണ് പറയുന്നത് ഗ്രഹം പണിയുക എന്ന് പറഞ്ഞിരിക്കുന്നത്. ఇక్కడ ఇశ్రాయేల్లో ఉన్న 12 గోత్రాల గురించి మాట్లాడుతున్నారు. ഒരു ഭാര്യയുടെ പ്രധാനപ്പെട്ട ഒരു ഉത്തരവാദിത്തങ്ങൾ ഒന്നാണ് ഗ്രഹം പണിയുക അല്ലെങ്കിൽ ഭവനം പണിയുക എന്നത്. మన కుటుంబాలు కట్టడం అన్నది భార్య యొక్క ప్రథమ బాధ్యత. ഭവനം പണിയുക എന്നതുകൊണ്ട് എന്താണ് ഉദ്ദേശിക്കുന്നതെന്ന് അല്പമായിട്ട് നമുക്ക് വിശദമായിട്ട് ചിന്തിക്കാം. ఇల్లు కట్టాలి, కుటుంబాన్ని కట్టాలంటే ఏంటి అని మనం ఆలోచన చేద్దాం. ഒരു കുടുംബത്തിൽ ഭാര്യയുടെ തല ഭർത്താവാണ്. కుటుంబంలో స్త్రీ యొక్క తల భర్త. അതുകൊണ്ട് ഭാര്യമാർ ഭർത്താക്കന്മാർക്ക് കീഴ്പ്പെടേണ്ടത് ആവശ്യമാണ്. కాబట్టి భార్య భర్తకి లోబడి ఉండాలి. അങ്ങനെ സ്വന്തം ഭർത്താക്കന്മാർക്ക് കീഴടങ്ങിയിരുന്ന് అలా సొంత స్వపురుషులకి లోబడి ఉండి ഭവനത്തിലെ ആത്മീയവും ഭൗമികവുമായ ഉത്തരവാദിത്തങ്ങൾ మన ఇంట్లో ఆత్మీయమైన అలాగే భౌతికమైన మన బాధ్యతలు సక్రమంగా చేయడం, അടുക്കും ചിട്ടയുമായി നടത്തുക എന്നതാണ് ഭവനം പണിയുക എന്നുകൊണ്ട് ഉദ്ദേശിക്കുന്നത്. మన యొక్క బాధ్యతలు క్రమంగా చేయడం ఇదే ఇల్లు కట్టడం, కుటుంబాన్ని కట్టడం అంటే. ഭവനത്തിന് വേണ്ടിയും ഭവനത്തിലുള്ള എല്ലാ അംഗങ്ങൾക്ക് വേണ്ടിയും അവിടെ നന്മയെ കരുതി ത്യാഗം സഹിക്കാനുള്ള ഒരു മനോഭാവം സ്ത്രീക്ക് ഉണ്ടായിരിക്കണം.
ఇంట్లో ఉన్న మన యొక్క ఇంట్లో ఉన్న వాళ్ళందరి కోసం వాళ్ళ క్షేమం కోరి మనం ఏదైనా భరించడానికి സഹിంచడానికి മനസ്സ് మనకు ఉండాలి. സ്ത്രീ തന്റെ ഉത്തരവാദിത്തങ്ങൾ മനസ്സിലാക്കി ദൈവനാമ മഹത്വത്തിന് വേണ്ടി അത് ചെയ്യുമ്പോൾ ഭവനം മനോഹരമായിട്ട് തീരും. మనం మన యొక్క బాధ్యతలను అర్థం చేసుకొని బాధ్యతలను సక్రమంగా మనం దేవుడి యొక్క నామ మహిమార్థంగా చేసినప్పుడు ఆ కుటుంబం చాలా బాగుంటుంది. ദൈവനാമം ദുഷിക്കപ്പെടുവാൻ തക്കവണ്ണം ഇടയാകുകയില്ല. దేవుని నామం ఎప్పుడు కూడా దూషించబడడానికి అవసరం మనం ఇవ్వకూడదు. ഉത്തരവാദിത്തങ്ങൾ ഭർത്താവിനോടും മക്കളോടും മാത്രമല്ല, మన యొక్క బాధ్యతలు మన భర్త ఎడల మన పిల్లల పట్ల మాత్రం కాదు, പിന്നെയോ മാതാപിതാക്കൾ, ഭൗമിക ബന്ധത്തിലും ആത്മീയ ബന്ധത്തിലുമുള്ള സഹോദരി സഹോദരന്മാർ, അയൽക്കാർ, ഇങ്ങനെ എല്ലാവരോടുമുള്ള ബന്ധങ്ങൾ ശരിയായിരിക്കണം. మన యొక్క భర్త మన పిల్లలతో పాటు మన తల్లిదండ్రులు, మన బంధువులు, స్నేహితులు, మన చుట్టుపక్కల వాళ్ళు అందరితో మన యొక్క బంధం దేవుని చిత్తానుసారంగా మంచి బంధం కలిగి ఉండాలి. ഭവനം പണിയുക എന്നുള്ളത് വീട് പണിയുന്നതിനേക്കാൾ വലിയ ഒരു ജോലിയാണ്. కుటుంబం కట్టడం అనేది ఇల్లు కట్టేదానికంటే చాలా పెద్ద పని. കല്ലും മണ്ണും ഇഷ്ടികയും ഒക്കെ ഉപയോഗിച്ച് ഒരു വീട് പണിയാൻ പുരുഷന്മാർക്ക് കഴിയും. మన ఇసుకలు సిమెంట్ వాటన్నిటి ఇటుకలు అన్ని వాడి పురుషులు ఇల్లు కట్టడం మనం చూస్తా ఉన్నాము. എന്നാൽ അത് ഒരു ഭവനമാക്കി തീർക്കണമെങ്കിൽ സ്ത്രീകൾക്ക് വളരെയധികം അധ്വാനം ആവശ്യമാണ്. దాన్ని ఒక మంచి కుటుంబంగా మార్చడానికి స్త్రీలు చాలా కష్టపడాలి, వాళ్ళు చాలా పరిశ్రమ చేయాలి. ബലഹീനരായ സ്ത്രീകൾക്ക് ദൈവം തന്നിരിക്കുന്ന വലിയൊരു ഉത്തരവാദിത്തമാണിത്. ఈ బలహీన ఘట్టమైన మనకి దేవుడు ఇచ్చిన చాలా పెద్ద బాధ్యత ఇది. ഈ ഉത്തരവാദിത്തങ്ങൾ വെറുവെറുപ്പ് കൂടാതെ ദൈവനാമ മഹത്വത്തിന് വേണ്ടി ചെയ്യണമെങ്കിൽ ക്രിസ്തുവിന്റെ സ്വഭാവം നമ്മുടെ സ്വഭാവമായിട്ട് തീരേണ്ടത് ആവശ്യമാണ്. ఈ బాధ్యతలు మన సక్రమంగా సనగ్గా గుణంగా చేయడానికి దేవుని యొక్క రూపం, దేవుని యొక్క స్వభావం మనలో ఉండినట్లయితే మనం సక్రమంగా చేయగలుగుతాము. കർത്താവ് സ്നേഹിച്ചതുപോലെ നിസ്വാർത്ഥമായിട്ട് നമുക്ക് സ്നേഹിക്കാൻ കഴിയണം. యేసు ప్రభు ఎట్లయితే మనల్ని ప్రేమించారో అలాగే మనం కూడా ఇతరులని, మన ఇంట్లో వాళ్ళని ప్రేమించాలి. കർത്താവ് ക്ഷമിച്ചതുപോലെ ക്ഷമിക്കാനായിട്ട് കഴിയണം. యేసు ప్రభు ఎట్లయితే క్షమించారో అట్లా మనం క్షమించాలి. കർത്താവ് സൗമ്യനായിരുന്നതുപോലെ ആ സൗമ്യത നമുക്ക് ഉണ്ടായിരിക്കേണ്ടത് ആവശ്യമാണ്. యేసయ్యకి ఎట్లయితే తగ్గింపు మనసు కలిగి ఉందో అట్లా మనల్ని మనం తగ్గించుకోవాలి. മനസ്സലിവ്, ദയ, താഴ്മ എന്നീ സ്വഭാവ ഗുണങ്ങൾ നമുക്ക് ഉണ്ടായിരിക്കണം. అలాగే లోబడి ఉండే మనసు, తగ్గింపు మనసు, ఇవన్నీ మనం కలిగి ఉండాలి. കർത്താവ് നമ്മളോട് എങ്ങനെ ക്ഷമിച്ചോ അതുപോലെ തന്നെ നമ്മൾ മറ്റുള്ളവരോട് ക്ഷമിക്കണം. యేసు మనల్ని ఎట్లా క్షమించారో అట్లా మనం కూడా ఇతరులను క్షమించాలి. കൊലോസ്യർക്ക് എഴുതിയ ലേഖനം 3-ാം അധ്യായത്തിന്റെ 12 മുതൽ 14 വരെയുള്ള വാക്യങ്ങൾ വായിച്ചാൽ നമുക്ക് ഈ ഗുണവിശേഷങ്ങളെ പറ്റിയൊക്കെ പറയുന്നത് കാണാൻ സാധിക്കും. വായിക്കണമെന്നില്ല. కొలసీలకు రాసిన పత్రిక 3వ అధ్యాయం 13 నుంచి ఉన్న వచనాలు చూస్తే ఈ లక్షణాలన్నీ మనకి కనిపిస్తుంది. 12 മുതൽ 14 വാക്യങ്ങളില് ഈ വിഷയത്തെ പറ്റി മത്തായിയുടെ സുവിശേഷം 11-ാം അധ്യായത്തിന്റെ 29-ാമത്തെ വാക്യത്തില് സൗമ്യതയെ പറ്റി പറയുന്നുണ്ട്. మత్తయి సువార్త 11:29 మత్తయి 11వ అధ్యాయం 29వ అధ్యాయంలో తగ్గింపు గురించి మనం చూస్తున్నాము. അത് വായിച്ചു. మత్తయి సువార్త 11వ అధ్యాయం 29. నేను స్వాత్వికుడను, దీన మనసు గలవాడను గనుక మీ మీద నా కాడి ఎత్తుకొని నా యొద్ద నేర్చుకొనుడి, అప్పుడు మీ ప్రాణములకు విశ్రాంతి దొరకును.
അപ്പോൾ കർത്താവിനെ പോലെ നാം സൗമ്യതയുള്ളവരായിരിക്കണം. యేసు ప్రభులాగా మనం కూడా దీన మనస్సు కలిగి ఉండాలి, సాత్వికం కలిగి ఉండాలని మనం చూస్తున్నాము. കർത്താവിനെ പോലെ ദീർഘക്ഷമയുള്ളവരായിരിക്കണം. అలాగే మనం దీర్ఘశాంతం కలిగి ఉండాలి. കർത്താവിനെ പോലെ മറ്റുള്ളവരെ സ്നേഹിക്കാൻ നമുക്ക് കഴിയണം. యేసు ప్రభులాగా మనల్ని ఇతరులను ప్రేమించడానికి మనం పరిశ్రమం చేయాలి. മാത്രമല്ല കർത്താവ് പിതാവിന്റെ ഹിതം എന്തെന്ന് മനസ്സിലാക്കി അതിന് കീഴ്പ്പെട്ടതുപോലെ നാമും കർത്താവിന്റെ ഹിതത്തിന് കീഴ്പ്പെടേണ്ടത് ആവശ്യമാണ്. అంత మాత్రమే కాదు, యేసు ప్రభు ఎట్లయితే తండ్రి చిత్తం నెరవేర్చడానికి ప్రయత్నం చేశారో అట్లాగే మనం కూడా దేవుని చిత్తం, మన పట్ల దేవుని యొక్క చిత్తం ఏదైతే ఎరిగి దాన్ని చేయడానికి మనం ప్రయత్నం చేయాలి. യോഹന്നാന്റെ സുവിശേഷം 4-ാം അധ്യായത്തിന്റെ 34-ാമത്തെ വാക്യമായി. యోహాన్ రాసిన సువార్త, యోహాన్ సువార్త 4వ అధ్యాయం 34వ వచనం మనం చూస్తే, యేసు వారిని చూచి నన్ను పంపిన వాని చిత్తము నెరవేర్చుటయు ఆయన పని తుదముట్టించుటయు నాకు ఆహారమై ఉన్నది. ആഹാരം ഒരു മനുഷ്യന് എത്രമാത്രം ആവശ്യമാണോ അതേ രീതിയിലാണ് കർത്താവ് യേശുക്രിസ്തു പിതാവിന്റെ ഹിതം ചെയ്യുന്നതിനെ കണ്ടത്. ఒక మనిషికి ఆహారం ఎంత ముఖ్యమో అలాగే ప్రభు చిత్తం నెరవేర్చడం కూడా అంతే ముఖ్యమని ఈ వాక్యం నుంచి మనం అర్థం చేసుకుంటాం. 1 പത്രോസ് 2-ാം അധ്യായത്തിന്റെ 21-ാം വാക്യത്തിന്റെ 2ാമത്തെ ഭാഗം വായിക്കാം. 1 పేతురు 2వ అధ్యాయం 21వ వచనం మనం చదువుకుందాం. 1 పేతురు 2వ అధ్యాయం 21వ వచనం. നിങ്ങൾ അവന്റെ കാൽച്ചുവട് പിന്തുടരാൻ ഒരു മാതൃക നിശ്ചയിച്ചു പോയിരിക്കുന്നു. మీరు తన అడుగు జాడల యందు నడుచుకొనున్నట్లు మీకు మాదిరి ఉంచిపోయెను. കർത്താവിന്റെ മാതൃകയാണ് നാം പിൻപറ്റേണ്ടത്. మనం ఎవరి మాదిరి అనుసరించాలంటే యేసు ప్రభు ఒక మాదిరి మనం అనుసరించాలి. അങ്ങനെ ഭവനത്തോട് ബന്ധപ്പെട്ട ശുശ്രൂഷകൾ ഒരു സ്ത്രീ ചെയ്യുമ്പോൾ അത് ഒരു ആത്മീയ ശുശ്രൂഷയായിട്ടും ഒരു സൽപ്രവൃത്തിയായിട്ടും ദൈവം കണക്കാക്കുന്നു. ఇలా యేసయ్య చిత్తానుసారంగా మనం మన ఇంట్లో సంబంధించిన పనులన్నీ మనం చేసినట్లయితే అది ఒక ఆత్మీయమైన శుశ్రూషగా, ఆత్మీయమైన పరిచర్యగా మనం దేవుడు చూస్తారు. നമ്മുടെ ഉത്തരവാദിത്തങ്ങൾ ദൈവനാമ മഹത്വത്തിന് വേണ്ടി ചെയ്യുവാൻ സാധിച്ചില്ലെങ്കിൽ അത് മുഖാന്തരം ദൈവനാമം ദൂഷിക്കപ്പെടുവാൻ ഇടയാകും. మన యొక్క బాధ్యతలు సక్రమంగా చేయకపోతే, దేవుని నామ మహిమార్థంగా చేయకపోతే దాని ద్వారా దేవుని నామం దూషించబడుతుంది. ദൈവം നമുക്ക് പ്രതിഫലം തരുന്നത് നാം എന്തെല്ലാം ചെയ്തു എന്നതിന്റെ അടിസ്ഥാനത്തിലല്ല. దేవుడు మనకి ప్రతిఫలాలు ఇచ్చేది మనం ఏం చేశాము అన్న దాన్ని బేస్ చేసుకొని కాదు, എങ്ങനെ ചെയ്തു എന്നതിന്റെ അടിസ്ഥാനത്തിലാണ്. మనం ఎలా చేశాము అని చూస్తారు దేవుడు. ദൈവവചനപ്രകാരം നല്ല మనోభావతోടെ దేవుని వాక్యానుసారంగా మంచి మనస్సుతో మనం చేసినట్లయితే അസൂയയോ പുറകുറുപ്പോ പകയോ പിണക്കമോ ഒന്നും കൂടാതെ ചെയ്തോ എന്നതിന്റെ അടിസ്ഥാനത്തിലാണ് പ്രതിഫലം ലഭിക്കുന്നത്. మనం అసూయ లేకుండా, సనక గుణక మంచి మనసుతో మనం చేసినట్లయితే దేవుడు తప్పకుండా దాన్ని దీవిస్తారు. 1 തിമോഥെയോസ് 5-ാം അധ്യായത്തിന്റെ 14-ാമത്തെ వాక్యం. 1 తిమోతి 5వ అధ్యాయం 14వ వచనం మనం చూస్తే അവിടെ ഭവനം രക്ഷിക്കണം എന്ന് പറയുന്നുണ്ട്. ఇక్కడ కుటుంబాన్ని రక్షించాలి అన్న మాట మనం చూస్తున్నాము. എന്നാൽ വിരോധിക്ക് അപവാദം വരുത്താൻ അവസരം കൊടുക്കരുത് എന്നും പറയുന്നുണ്ട്. విరోధికి అవకాశం ఇవ్వకూడదు అని కూడా మనం చూస్తున్నాం. തീത്തോസിന്റെ ലേഖനം 2-ാം അധ്യായം 4 മുതൽ 5 വരെയുള്ള വാക്യങ്ങളിലും വീട്ടുകാര്യം നോക്കണം എന്ന് പറയുന്നുണ്ട്. తీతుకు రాసిన పత్రికలో కూడా మనం ఇందాక చదువుకున్నాము, ఇంటి పనులు చెయ్యాలి, ఇంటి వారిని చూసుకోవాలి. എന്നാൽ
ദൈവവചനം ദുഷിക്കപ്പെടാൻ ഇടവരുത് എന്നും പറയുന്നു. కానీ దేవుని నామం దూషించబడకూడదు అని కూడా మనం చూస్తున్నాము. 1 തിമോഥെയോസ് 5-ാം അധ്യായത്തിന്റെ 10 മുതലുള്ള വാക്യങ്ങളില് സ്ത്രീകൾക്ക് ഭവനത്തിൽ ചെയ്യാവുന്ന ശുശ്രൂഷകളെ പറ്റി പറയുന്നുണ്ട്. 1 తిమోతి 5వ అధ్యాయం 10 నుంచి మనం చూస్తే స్త్రీలు ఇంట్లో ఏమేం పనులు చేయొచ్చు అని మనం చూస్తున్నాము. ഒന്നാമതായിട്ട് മക്കളെ കർത്താവിന് വേണ്ടി വളർത്തുക. మొదటిగా పిల్లల్ని ప్రభు కొరకు మనం పెంచాలి. വിശ്വസ്ത ഭാര്യയായിട്ടിരിക്കുക. తర్వాత నమ్మకమైన భార్యగా ఉండాలి. അതിഥി സൽക്കാരം ചെയ്യുക. అతిథి సత్కారం చేయాలి. വിശുദ്ധന്മാരുടെ കാലുകളെ കഴുകുക. పరిశుద్ధుల పాదాలు కడగాలి. ബുദ്ധിമുട്ടുള്ളവരുടെ ബുദ്ധിമുട്ട് തീർക്കുക. శ్రమపడు వారికి సహాయం చేయాలి. ഇതൊക്കെയാണ് അവിടെ ആ വേദഭാഗത്ത് പറയുന്നത്. ఇలాంటి విషయాలు ఈ వాక్యంలో మనం చూస్తున్నాం. ഭവനത്തിന്റെ പണിയിൽ ഏറ്റവും അത്യാവശ്യം പണമോ ആരോഗ്യമോ విద్యాభ్యాసమో అല്ല. ఒక ఇల్లు కుటుంబాన్ని కట్టాలంటే మనకి కావాల్సింది డబ్బో ఆరోగ్యమో చదువో ఇవేమి కాదు. പിന്നെ എന്താണ് ആവശ്യം? కానీ మనకేం కావాలి? ദൈവഹിത പ്രകാരം ഭവനം പണിയണമെങ്കിൽ ദൈവഭക്തിയും ദൈവിക ജ്ഞാനവും ആവശ്യമാണ്. దేవుని చిత్తానుసారంగా మన కుటుంబాన్ని మనం కట్టాలంటే దేవుని భయభక్తులు ఉండాలి. దేవుని చిత్తాన్ని మనం ఎరిగే వాళ్ళంగా ఉండాలి. സദൃശവാക്യം 14-ാം അധ്യായത്തിന്റെ 1-ാമത്തെ വാക്യം വായിക്കാം. ఒక సామెతలు 14వ అధ్యాయం 1వ వచనం మనం చదువుకుందాం. సామెతలు 14:1. జ్ఞానవంతురాలు తన ఇల్లు కట్టును, మూఢురాలు తన చేతులతో తన ఇల్లు ఊడబెరుకును. ജ്ഞാനമുള്ളവർ തന്റെ വീട് പണിയുന്നു എന്നാണ് പറയുന്നത്. ജ്ഞാനవంతురాలు తన ఇల్లు కట్టును. എന്നാ പോഷത്വമുള്ളവരും എന്താ ചെയ്യുന്നത്? അവള് സ്വന്തം കൈ കൊണ്ട് തന്നെ പൊളിച്ചു കളയാണ്. మూఢురాలు ఏం చేస్తారంటే తన చేతులతోనే దాన్ని ఊడబెరుకును. 1 തിമോഥെയോസ് 5-ാം അധ്യായത്തിന്റെ 13-ാമത്തെ വാക്യത്തില് പോഷത്വമുള്ള സ്ത്രീയെ പറ്റി പറയുന്നുണ്ട്. അവൾ എന്താണ് ചെയ്യുന്നതെന്ന്. 1 తిమోతి 5వ అధ్యాయం 15వ వచనం మనం చూసినట్లయితే అక్కడ మూఢురాలైన ఒక స్త్రీ ఏం చేస్తుందో అక్కడ చూస్తున్నాము. ആ വാക്യം ഒന്ന് വായിച്ചു. 13-ാമത്തെ വാക്യം. അഞ്ചിന്റെ 13 അല്ലേ? మరియు వారు ఇంటింట తిరుగులు ఆడుచు బద్ధకురాండ్రులకు మాత్రమే కాక ఆడరాని మాటలాడుచు నగదు బోధులను వదరబోతులను పరుల జోలికి పోవువారు నగుటకు నేర్చుకొందురు. അവിടെ ആ പോഷത്വമുള്ള സ്ത്രീയെ പറ്റി പറയുന്നത് എന്താണ്? വീട്ടുകാരി ഒന്നും അവള് ശ്രദ്ധിക്കുകയില്ല. మూఢురాలైన స్త్రీ గురించి ఇక్కడ ఇంటి పనులు ఆమె చెయ్యదు. സ്വന്തം വീട്ടില് സമയം ചെലവഴിക്കാൻ അവർക്ക് ഇഷ്ടമല്ല. సొంత ఇంట్లో ఆమె టైం స్పెండ్ చేయదు. ഭർത്താവ് ജോലിക്ക് പോകും, భర్త బయటికి వెళ్తాడు, జాబ్ చేయడానికి వెళ్తాడు, സ്കൂളിൽ പോകും, పిల్లలు స్కూల్కి వెళ్ళిపోతారు, വൈകുന്നേരമേ അവർ തിരികെ എത്തുകയുള്ളൂ. వాళ్ళు వచ్చేసరికి సాయంత్రం అవుతుంది. സ്വന്തം വീട്ടുകാരിയെ നോക്കാൻ താല്പര്യമില്ലാത്ത സ്ത്രീ എന്താണ് ചെയ്യുന്നത്? അവിടെ సొంత ఇంట్లో పనులు చేయడానికి ఇంట్రెస్ట్ లేని ఒక స్త్రీ ఏం చేస్తుంది? അവര് അടുത്തുള്ള വീടുകളിലൊക്കെ പോകും. ఆమె ఇంటి చుట్టూ ఉన్న అన్ని ఇళ్లలోకి తిరుగుతుంది. മറ്റുള്ളവരുടെ കുറ്റവും കുറവും എല്ലാം കണ്ടുപിടിക്കും. చాడీలు చెప్తుంది, ముసలమ్మ ముచ్చట్లు చెప్తా ఉంటది.
അയൽ വീട്ടുകാരുമായിട്ട് അവരുമായിട്ട് ആ കാര്യങ്ങളൊക്കെ പങ്കിട്ട് ചിരിച്ച് രസിച്ച് അങ്ങനെ സമയം കളയും. పక్కన వాళ్ళతో కూర్చొని ముచ్చట్లు పెట్టుకుంటూ అనవసరమైన మాటలు చెప్పుకుంటూ టైం స్పెండ్ చేస్తుంది. അങ്ങനെയുള്ളവരെ വായാടികൾ എന്നാണ് അതിനവിടെ ഇത് പറയുന്നത്. వాళ్ళ గురించి వదరుబోతులు అని చెప్తున్నారు ఇక్కడ. അങ്ങനെ ആകാനായിട്ട് ദൈവം നമ്മെ കുറിച്ച് ആഗ്രഹിക്കുന്നില്ല. దేవుడు మన గురించి అట్లా ఉండాలని కోరుకోవట్లేదు. നമ്മുടെ ഉത്തരവാദിത്തങ്ങൾ, ഭവനത്തിലെ ഉത്തരവാദിത്തങ്ങൾ നാം ചെയ്തില്ലെങ്കിൽ ദൈവനാമം ദുഷിക്കപ്പെടുകയാണ് ചെയ്യുന്നത്. సో మన ఇంట్లో మన యొక్క బాధ్యతలు మనం సక్రమంగా చేయకపోతే దేవుని నామం దూషించబడుతుంది. മത്തായിയുടെ സുവിശേഷം 7-ാം അധ്യായം 24 മുതൽ 27 വരെയുള്ള വാക്യങ്ങളിൽ ആരാണ് ജ്ഞാനികൾ, ആരാണ് ഭോഷന്മാർ എന്ന് പറയുന്നുണ്ട്. మత్తయి సువార్త 4వ అధ్యాయం 24 മുതൽ 27 വരെയുള്ള വാക്യങ്ങളിൽ ജ്ഞാനികൾ ആരാണ്, ഭോഷന്മാർ ആരാണ് എന്ന് പറയുന്നു. మత్తయి సువార్త 4వ అధ్యాయం 24 నుంచి ఏదధ్యాయం అండి? 7ాం అధ్యాయం మత్తయి సువార్త 7వ అధ్యాయం 24 నుంచి 27 దాకా మనం చూస్తే ఎవరు జ్ఞానులు ఎవరు బుద్ధిహీనులు అని మనం చూస్తున్నాం. 24-25 വാക്യങ്ങളില് എന്റെ ഈ വചനം കേട്ട് ചെയ്യുന്നവരൊക്കെയും പാറമേൽ വീട് പണിത ബുദ്ധിയുള്ള മനുഷ്യനോട് തുല്യരാകുന്നു എന്നാണ് പറയുന്നത്. 24వ వచనం, కాబట్టి ఈ నా మాటలు విని వాటి చొప్పున చేయు ప్రతి వాడును బండ మీద తన ఇల్లు కట్టుకొనిన బుద్ధిమంతుని పోలి ఉండును. വൻമഴ ചൊരിഞ്ഞു, നദികൾ പൊങ്ങി, കാറ്റടിച്ചു, ആ വീടിന്മേൽ അലച്ചു, അത് പാറമേൽ അടിസ്ഥാനമുള്ളതാകിയാൽ വീണില്ല. వాన కురిసెను, వరదలు వచ్చెను, గాలి విసిరి ఆ ఇంటి మీద కొట్టెను, గాని దాని పునాది బండ మీద వేయబడను గనుక అది పడలేదు. എന്നാ പറഞ്ഞാൽ എന്താണ് അർത്ഥമാക്കുന്നത്? దీనికి అర్థం ఏంటి? നല്ല അടിസ്ഥാനത്തിന്മേൽ പാറമേൽ വീട് പണിത മനുഷ്യര് അവര് ദൈവജനത്തിന്റെ അടിസ്ഥാനത്തിലാണ് വീട് പണിതതെങ്കിൽ അവരുടെ ജീവിതത്തിൽ പ്രശ്നങ്ങൾ ഉണ്ടാകും, പ്രയാസങ്ങൾ ഉണ്ടാകും, ബുദ്ധിമുട്ടുകൾ ഉണ്ടാകും, പക്ഷെ അവര് തളർന്നു പോവുകയില്ല. ఇక్కడ బండ మీద అంటే దేవుని వాక్యం మీద మనం ఇల్లు కట్టినట్లయితే మనకి ఈ కష్టాలు వస్తాయి, బాధలు వస్తాయి, ఇబ్బందులు వస్తాయి, కానీ మనం ఎన్నటికీ కదలము. ഭർത്താവും ഭാര്യയും മക്കളും മാതാപിതാക്കളും ഒറ്റക്കെട്ടായിട്ട് നിന്ന് ദൈവത്തിൽ ആശ്രയിച്ച് കാര്യങ്ങൾ ചെയ്യും. మనకు సమస్యలు వచ్చినప్పుడు భార్య, భర్తలు, పిల్లలు, తల్లిదండ్రులు అందరూ కలిసి ఒకే మాటతో దేవుని వాక్యానుసారంగా ఆలోచన చేసి ఆ సమస్యను మనం పరిష్కరించవచ్చు. 26ാമത്തെ വാക്യത്തിൽ ഭോഷന്മാരെ പറ്റിയാണ് പറയുന്നത്. మూఢుల గురించి, బుద్ధిహీనుల గురించి 26వ వచనంలో చెప్తున్నారు. വായിച്ചു. మరియు ఈ నా మాటలు విని వాటి చొప్పున చెయ్యని ప్రతి వాడు ఇసుక మీద తన ఇల్లు కట్టుకొనిన బుద్ధిహీనుని పోలి ఉండను. వాన కురిసెను, వరదలు వచ్చెను, గాలి విసిరి ఆ ఇంటి మీద కొట్టెను, అప్పుడు అది కూలబడను, దాని పాటు గొప్పదని చెప్పెను. ഇവിടെ പാറമേൽ അടിസ്ഥാനം ഇടാതെ മണലിന്മേൽ വീട് പണിത ഭോഷനായ മനുഷ്യന്റെ കുടുംബത്തിന് എന്ത് സംഭവിച്ചു എന്നാണ് പറയുന്നത്. ఇక్కడ ఈ బుద్ధిహీనుడు ఏం చేశాడంటే ఇసుక మీద ఇల్లు కట్టాడు. అప్పుడు ఆయనకేమైంది? അവിടെ മഴയും കാറ്റും വന്നു, വീട് മുഴുവനും വീണ് നശിക്കുകയാണ് ചെയ്യുന്നത്. వర్షం వచ్చింది, గాలి వచ్చింది, తుఫాను వచ్చింది, ఇల్లు కూలిపోయింది. അതായത് ദൈവജനത്തിന്റെ അടിസ്ഥാനത്തിലല്ല വീട് പണിയുന്നതെങ്കിൽ നമ്മുടെ ജീവിതത്തിൽ പ്രശ്നങ്ങൾ വരും, പ്രയാസങ്ങൾ വരും, പട്ടിണി വരും, ദാരിദ്ര്യം വരും, ഒക്കെ വരും. പക്ഷെ അതൊന്നും ദൈവസ്നേഹത്തിൽ നിന്നും അവരെ പിന്തിരിക്കുകയില്ല. మనం దేవుని వాక్యానుసారంగా ఇల్లు కట్టకపోతే మనకి సమస్యలు వచ్చినప్పుడు, బాధలు వచ్చినప్పుడు మనం కూలిపోతాం. అదే మనం దేవుని వాక్యానుసారంగా, దేవుని చిత్తానుసారంగా ఇల్లు కడితే మనం స్ట్రాంగ్ గా నిలబడతాం.
സദൃശവാക്യം 31-ാം അധ്യായത്തിലെ ഉത്തമ സ്ത്രീ എങ്ങനെയാണ് ഭവനം പണിതത് എന്ന് നമുക്ക് നോക്കാം. 31 సామెతలు 31 గ్రంథంలో ఒక మంచి భార్య, గుణవతి అయిన భార్య తన ఇల్లు ఎట్లా కట్టుకుందో మనం చూస్తాం. അവളുടെ ജീവിത ശൈലി എങ്ങനെയായിരുന്നു എന്ന് നോക്കാം. ఆమె యొక్క జీవన శైలి, జీవన విధానం ఎట్లా ఉందో మనం చూస్తాం. അവൾ അവളുടെ ഭവനത്തോടുള്ള ബന്ധത്തിൽ വളരെ ബിസി ആയിരുന്നു. ఆమె తన యొక్క ఇల్లు చూసే విధంలో, ఇంటి పనులు చేసే విషయంలో చాలా బిజీగా ఉంది. മടി പിടിച്ചിരിക്കാൻ അവൾക്ക് സമയമില്ലായിരുന്നു. ఆమెకి అలసట, లేజీగా కూర్చోడానికి ఆమెకు టైం లేదు. തന്റെ ഭർത്താവിന്റെയും മക്കളുടെയും ഭവനത്തിലുള്ള എല്ലാവരുടെയും നന്മയ്ക്ക് വേണ്ടി എന്ത് ത്യാഗവും സഹിക്കാൻ അവൾ തയ്യാറായിരുന്നു. తన భర్త కోసం, తన పిల్లల కోసం, తన ఇంట్లో వాళ్ళ కోసం ఏ కష్టాలైనా పడడానికి ఆమె సిద్ధంగా ఉంది. സദൃശവാക്യം 31-ാം അധ്യായത്തിന്റെ 15-ാമത്തെ വാക്യം വായിക്കാം. 31 అధ్యాయం 15వ వచనం మనం చూస్తాం. ఆమె చీకటితోనే లేచి తన ఇంటి వారికి భోజనము సిద్ధపరచును, తన పనికత్తలకు బత్తము ఏర్పరచును. അവളെ പറ്റി പറയുന്നത്, അവളുടെ വീട്ടിൽ ജോലിക്കാരുണ്ട്. ఆమె ఇంట్లో పని మనుషులు ఉన్నారు. എങ്കിലും അവള് രാവിലെ തന്നെ എഴുന്നേൽക്കും. అయినా గాని ఆమె చీకటితోనే లెగుస్తుంది. ജോലിക്കാരെ ഏൽപ്പിക്കേണ്ടത് ഏൽപ്പിക്കും. పని మనుషులకి అప్పచెప్పాల్సిన పనులు వాళ్ళకి అప్పచెప్తది. വീട്ടിലുള്ളവർക്ക് ആഹാരം ഉണ്ടാക്കി കൊടുക്കും. ఇంట్లో వాళ్ళకి ఆహారం సిద్ధపరుస్తుంది. രാവിലെ ആ നിലയില് എഴുന്നേൽക്കാൻ അവൾക്ക് യാതൊരു മടിയുമില്ല. పొద్దునే లెగడానికి ఆమెకి ఎటువంటి ఇబ్బంది లేదు. എന്നെ സംബന്ധിച്ചോളം ഞാൻ വളരെ രാവിലെ എഴുന്നേൽക്കുന്ന ഒരാളാണ്. ఆంటీ గారు చాలా ఎర్లీగా లెగుస్తారు. സാധാരണയായി 4:30-ക്ക് എഴുന്നേൽക്കും. నేను 4:30 లెగుస్తాను. വചനം വായിക്കും, പ്രാർത്ഥിക്കും. അതിനുശേഷമേ അടുക്കളയിലേക്ക് കയറുകയുള്ളൂ. నేను పొద్దునే లేచి బైబిల్ చదువుకొని ప్రార్థన చేసిన తర్వాత కిచెన్ లోకి వెళ్తాను. അങ്ങനെ ചെയ്താൽ ദൈവത്തിന്റെ ഒരു അനുഗ്രഹം നമുക്ക് കൂടുതലായിട്ട് ഉണ്ടാവും. നമുക്ക് ദൈവത്തിൽ ആശ്രയിച്ച് അടുക്കളയിലെ കാര്യങ്ങളൊക്കെ ഭംഗിയായിട്ട് ക്രമമായിട്ട് ചെയ്യാനായിട്ട് సాధిക്കും. మనం అట్లా చేసినట్లయితే చక్కగా మనం దేవుని మీద ఆధారపడి, పొద్దున లేచి ప్రార్థన చేసి దేవుని మీద ఆధారపడి మనం కిచెన్ లోకి వెళ్ళి మన పనులు మనం చేసినట్లయితే తప్పకుండా దేవుని చిత్తానుసారంగా మన పనులు మనం చేయొచ్చు. ഈ സ്ത്രീ, ഈ സദൃശവാക്യത്തിലെ സ്ത്രീ വളരെ കഠിന അധ്വാനം ചെയ്യുന്ന ഒരു സ്ത്രീ ആയിരുന്നു. ఈ స్త్రీ ఇక్కడ చాలా కష్టపడి పనిచేసే స్త్రీగా మనం చూస్తున్నాము. 31-ാം అధ్యాయത്തിന്റെ 13-ാമത്തെ వాక్యం వాയിച്ചു. 13వ వచనం, 31వ అధ్యాయం సామెతలు 13వ వచనం. ఆమె గొర్రెబొచ్చిన అని అరిసె నారను వెదకును, తన చేతులారా వాటితో పని చేయును. താല്പര്യത്തോടെ കൈകൊണ്ട് വേല ചെയ്യുന്നു, കൈകൊണ്ട് അധ്വാനിക്കുന്നവളായിരുന്നു അവള്. ఆమె చాలా ఇంట్రెస్ట్ గా చేతితో పని చేస్తుంది. ആട്ടുരോമവും ചണവും സംബന്ധിച്ച് താല്പര്യത്തോടെ വേല ചെയ്യുന്നു. അവൾ അതില് വളരെ ഇഷ്ടപ്പെട്ടാണ് ആ ജോലികൾ ചെയ്തുകൊണ്ടിരുന്നത്. ఆమె చాలా ఇష్టపూర్వకంగా ఈ పనులు గొర్రెబొచ్చిన చేసినట్లు, చేతులారా వాటితో చేసినట్లు మనం చూస్తున్నాం. 14-ామത്തെ వాక్యం, 14వ వచనం. వర్తకపు ఓడలు దూరము నుండి ఆహారము తెచ్చినట్లు ఆమె దూరము నుండి ఆహారము తెచ్చుకొనును. തന്റെ കുടുംബത്തിന്റെ ആരോഗ്യത്തിന് വേണ്ടിയതായുള്ള ആഹാര സാധനങ്ങൾ അടുത്ത് കിട്ടുകയില്ലെങ്കിൽ దూరతాണെങ്കിലും పోయిట అది వాങ്ങിಕೊಂಡು అవಳು వരും. ఆమె వాళ్ళ ఇంట్లోకి కావాల్సిన మంచి ఫుడ్,
దగ్గర ఎక్కడైనా దొరకకపోతే ఎంత దూరమైన వెళ్ళి వాళ్ళ ఈ కుటుంబంలో ఉన్న వాళ్ళ క్షేమం కోసం ఎంత దూరమైన వెళ్ళి ఆహారం తెచ్చుకోవడానికి సిద్ధంగా ఉంది. 16వ వాక్యం. 16వ వచనం. ఆమె పొలమును చూసి దానిని తీసుకొనును, తాను కూడబెట్టిన ద్రవ్యము పెట్టి ద్రాక్ష తోట ఒకటి నాటించును. അവിടെ അധ്വാനിച്ചൊരു മുന്തിരിത്തോട്ടം ഉണ്ടാക്കുന്ന കാര്യം പറയുന്നുണ്ട്. ఆమె కష్టపడి ఒక ద్రాక్ష తోట నాటించింది. അവളെ വീട്ടിൽ ഇരുന്നു കൊണ്ട് തന്നെ അധ്വാനിക്കുകയാണ്. അവൾക്ക് തയ്ക്കാൻ അറിയാം, തുന്നലറിയാം. അങ്ങനെ വസ്ത്രങ്ങൾ നെയ്ത് കൊടുത്ത് അവള് ఆదాయం ഉണ്ടാക്കുന്നുണ്ട്. ఆమె ఇంట్లో కూర్చొని ఇంటి పనులు చేసుకుంటూ మళ్ళీ బట్టలు కుడుతుంది. ఆమెకి బట్టలు కుట్టడం వచ్చు, బట్టలు కుట్టి సంపాదించుకుంటుంది ఇంట్లోనే. തനിക്ക് കിട്ടുന്ന പണം താൻ നഷ്ടപ്പെടുത്തുകയില്ല. അത് അവള് ആ ഭവനത്തിന്റെ നന്മയ്ക്ക് വേണ്ടി ഒരു നിലം വാങ്ങിക്കും, അത് കൃഷി ചെയ്യും, അവിടെ അധ്വാനിച്ച് ഫലം ഉണ്ടാക്കും. అట్లా తనకు వచ్చిన డబ్బుల్ని ఆమె వేస్ట్ చేయకుండా దాన్ని కూడబెట్టి ఒక ద్రాక్ష తోట తను తీసుకుంది. 18వ వాక్యం. 18వ వచనం. తన వ్యాపార లాభము అనుభవముచే తెలిసికొనును, రాత్రి వేళ ఆమె దీపము ఆరిపోదు. രാത്രിയിൽ അവളുടെ വിളക്ക് കെട്ടുപോകുന്നില്ല എന്നാ പറയുന്നത്. രാത്രി വേള ആമ ദീപം ആറിപ്പോതു എന്ന് പറഞ്ഞാൽ അവള് നേരത്തെ തന്നെ രാത്രിയിൽ എന്തൊക്കെ ആവശ്യമുണ്ടോ അതൊക്കെ നേരത്തെ കൂട്ടി അവള് ചിന്തിച്ച് വേണ്ടിയ സാധനങ്ങൾ വാങ്ങിക്കും. అంటే ఇక్కడ మనం చూస్తే వాళ్ళు ఏమేం కావాలి, రాత్రికి ఏం కావాలో అన్ని ముందే ప్లాన్ చేసుకొని ప్రిపేర్ చేసుకొని ఆమె కావాల్సినవి తీసుకుంటుంది. രാത്രിയിൽ വിളക്കില് എണ്ണ ഉണ്ടായിരിക്കണം എന്നുള്ളത് അവൾക്കറിയാം. അപ്പൊ രാത്രി ആകുന്നതിന് മുമ്പ് തന്നെ വിളക്കുകളെല്ലാം എണ്ണ ഒഴിച്ച് അങ്ങനെ എടുത്തു വെക്കും. రాత్రి దీపంలో ఆయిల్ కావాలి అని ఆమెకి తెలుసు కాబట్టి ముందే అన్ని సిద్ధం చేసుకుంటది. 21వ వాక్యం. 21వ వచనం. తన ఇంటి వారికి చలి తగ్గులునని భయపడదు, ఆమె ఇంటి వారందరూ రక్తవర్ణ వస్త్రములు ధరించిన వారు. തണുപ്പുകാലം വരുമെന്ന് അവൾക്കറിയാം. അതുകൊണ്ട് അവൾ എന്ത് ചെയ്യും? തണുപ്പുകാലം വരുന്നതിന് മുമ്പ് തന്നെ ഭവനത്തില് എല്ലാവർക്കും ആവശ്യമുള്ള കമ്പിളി വസ്ത്രം നേരത്തെ തന്നെ വാങ്ങി വെക്കും. ఈ చలికాలం వస్తుందని తెలిసి చలికాలం రాగానే అప్పుడప్పుడు వెతకడం కాకుండా ముందే ఆమె సిద్ధపరిచిద్ది. చలికాలం వస్తుంది కాబట్టి ఇంట్లో అందరికి స్వెటర్లు, బ్లాంకెట్లు అన్ని రెడీ చేసుకుంటది. നമുക്ക് മഴക്കാലം ആവുന്നതിന് മുമ്പ് തന്നെ കുഞ്ഞുങ്ങൾ സ്കൂളിൽ പോകാൻ ആവശ്യമായ കുടയോ റെയിൻകോട്ടോ ഒക്കെ നമുക്ക് വാങ്ങി വെക്കാനായിട്ട് സാധിക്കും. മഴക്കാലത്ത് അവര് നനഞ്ഞു കുളിച്ച് വീട്ടിൽ വരേണ്ടതായിട്ടുള്ള ആവശ്യം വരികയില്ല. మన వర్షాకాలం స్టార్ట్ అయ్యే ముందే మన పిల్లలకి రెయిన్ కోట్ గాని గొడుగులు గాని అట్లా మనం రెడీ చేసి పెట్టుకోవాలి. 27వ వాక్యం. 27వ వచనం. ఆమె తన ఇంటి వారి నడతలను బాగుగా కనిపెట్టును, పని చేయకుండా ఆమె భోజనము చేయదు. ഇവിടെ മക്കളുടെയും വീട്ടുകാരുടെയും വേലക്കാരുടെയും ഒക്കെ പെരുമാറ്റങ്ങൾ സൂക്ഷിച്ചു നോക്കുമെന്നാ പറയുന്നത്. ఆమె బాగా కనిపెట్టుకుంటుంది తన ఇంట్లో వాళ్ళని, తన పిల్లల్ని, తన పని మనుషుల్ని అందరినీ వాళ్ళ యొక్క నడతలు బాగుగా కనిపెట్టుకుంటుంది. ഇന്ന് നമ്മള് ഇപ്പോ സഹോദരിമാരെ പലരും ജോലിക്ക് പോകുന്നവരാണ്. അതുകൊണ്ട് മക്കളുടെ കാര്യങ്ങൾ ശരിയായ നിലയിൽ നോക്കാൻ സാധിക്കുന്നുണ്ടോ എന്ന് നിങ്ങൾ തന്നെ ചോദിക്കേണ്ടതാണ്. మన సిస్టర్స్ మనం చాలా మంది బయటికి వెళ్ళి జాబ్ చేసే వాళ్ళు ఉన్నాము. అలాంటప్పుడు మన పిల్లల విషయంలో మనం జాగ్రత్తగా తీసుకుంటున్నాము అని మనల్ని మనం పరిశోధన చేయాలి. അവരെ വീട്ടിൽ വന്നിട്ട് എന്താണ് ചെയ്യുന്നത്, എന്താണ് കാണുന്നത്, ടിവിയിൽ എന്താണ് കാണുന്നത്, മൊബൈലിൽ എന്താണ് കാണുന്നത്, ഇതെല്ലാം നമ്മൾ చెక్ ചെയ്യേണ്ടത് ఆవశ్యకముంది. వాళ్ళు బయటికి వెళ్ళి ఏం చేస్తున్నారు, వాళ్ళు ఇంటికి వచ్చిన తర్వాత ఏం చేస్తున్నారు, వాళ్ళు ఫోన్ లో ఏం చూస్తున్నారు, వాళ్ళు టీవీలో ఏం చూస్తున్నారు, ఇవన్నీ మనం కనిపెట్టుకోవాలి. അതുപോലെ തന്നെ വീട്ടിൽ വേലക്കാരുണ്ടെങ്കിൽ
അവരുടെ പെരുമാറ്റങ്ങൾ വളരെ സൂക്ഷിച്ച് നോക്കേണ്ടത് ആവശ്യമാണ്. അവർ തെറ്റായ രീതിയിലേക്ക് എന്തെങ്കിലും ചെയ്യുന്നുണ്ടോ, എവിടെയെങ്കിലും പോകുന്നുണ്ടോ എന്നെല്ലാം చెక్ ചെയ്യേണ്ട ఉత్తరవాదిత్వం ఆ భవనത്തിലെ స్త్రీకుంది. ఇంట్లో ఏదైనా పనులు చేయడానికి ఎవరైనా వస్తే వాళ్ళు ఏం చేస్తున్నారు, వాళ్ళు ఎక్కడికి వెళ్తున్నారు, వాళ్ళు ఎలా బిహేవ్ చేస్తున్నారు, ఇవన్నీ కూడా మనం కనిపెట్టుకోవాలి. ഇന്ന് അനേകം ചെറുപ്പക്കാര് കുട്ടികളെല്ലാം തെറ്റിപ്പോകുന്നതിന്റെ ഒരു പ്രധാന കാരണം പേരൻസിന് അവരോട് സമയം ചെലവഴിക്കാൻ ഇല്ല എന്നുള്ളതാണ്. അവരുടെ പെരുമാറ്റങ്ങൾ സൂക്ഷിച്ചു നോക്കുന്ന മാതാപിതാക്കൾ കുറവാണ് എന്നുള്ളതുകൊണ്ടാണ് ഇന്നത്തെ തലമുറ പല രീതിയിലും തെറ്റിപ്പോകാനുള്ള ഒരു കാരണം. ఈ రోజుల్లో పిల్లలు తప్పిపోతున్నారు. చాలా మంది యవన పిల్లలు తప్పిపోవడానికి కారణం ఏంటి అని అంటే తల్లిదండ్రులకి వాళ్ళ దగ్గర స్పెండ్ చేయడానికి టైం లేదు, వాళ్ళని కనిపెట్టడానికి టైం లేదు, వాళ్ళని వినటానికి టైం లేదు. కాబట్టి 26వ వాక్యం 26వ వచనం, జ్ఞానము కలిగి తన నోరు తెరచును, కృపకల ఉపదేశము ఆమె బోధించును. ഇവിടെ പറയുന്നത് ദയുള്ള ഉപദേശം മക്കൾക്കും വേലക്കാർക്കും കൊടുക്കുന്നു. ఆమె ఎట్లా బోధిస్తారంటే కృపకల ఉపదేశము పిల్లలకి కానీ ఇంట్లో పనిచేసే వాళ్ళకి కానీ మంచిగా కృపకల ఉపదేశం చేస్తుంది. ఆమె ജ്ഞാനത്തോടെ അവൾ സംസാരിക്കുന്നു. ఆమె జ్ఞానంతో మాట్లాడుతుంది. നമ്മൾ ദയോടുകൂടിയാണോ നമ്മുടെ മക്കൾക്ക് ഉപദേശം കൊടുക്കുന്നത്? అట్లా మన జ్ఞానంతో దయతో మన పిల్లల్ని వాళ్ళకు ఉపదేశం ఇస్తున్నామా? പലപ്പോഴും നമ്മളെ ജോലി ചെയ്ത് ക്ഷീണിച്ചു വരുമ്പോൾ അവരെന്തെങ്കിലും വന്ന് ചോദിക്കുമ്പോൾ അവരോട് ദേഷ്യപ്പെടുകയാണോ ചെയ്യുന്നത്, അതോ ദയോടുകൂടിയുള്ള సంసారికయానో ചെയ്യുന്നത്? మనం చాలా సార్లు మనం పనులు చేసి అలసిపోయి ఉన్నప్పుడు పిల్లలు మన దగ్గరికి వస్తారు, వాళ్ళని అడుగుతారు. ఆ టైంలో వాళ్ళ మీద మనం కోపడుతున్నామా, వాళ్ళని మంచిగా దయతో వాళ్ళతో మాట్లాడుతున్నామా? 20వ వాక్యం 20వ వచనం, దీనులకు తన చేయి చాపును, దరిద్రులకు తన చేతులు చాపును. അവള് സമൂഹത്തില് ദരിദ്രരായിട്ടുള്ളവര് പിന്നെ വളരെ മോശമായ രീതിയിൽ താഴ്ന്ന രീതിയിൽ ജീവിക്കുന്നവരൊക്കെ അവരുടെ അടുത്ത് പോയിട്ട് അവർക്ക് വേണ്ട సహాయం കൊടുക്കും. ఇక్కడ దరిద్రులైనా కొంచెం లేని వాళ్ళు ఉంటారు కదా, అలాంటి వాళ్ళకి ఆమె సహాయం చేస్తుంది. അവൾക്ക് കിട്ടുന്ന സമ്പത്തിന്റെ ഒരു ഭാഗം മറ്റുള്ളവരുടെ ദാരിദ്ര്യത്തിന് അവള് ആ നിലയില് അവരോട് മനസ്സിൽ കാണിച്ച് അവർക്ക് ദാനമായിട്ട് കൊടുക്കുവാനായിട്ട് അവർക്ക് സാധിക്കുന്നുണ്ട്. ఆమె సంపాదించే దాంట్లో ఒక చిన్న పార్ట్ పేదలకు ఇవ్వడానికి ఆమె రెడీగా ఉంది. 23వ వాక్యం 23వ వచనం, ఆమె పెనిమిటి దేశపు పెద్దలతో కూడా కూర్చుండును, గవిని వద్ద പേരുകൊനിന വാടൈ ഉണ്ടുന്നു. അവിടെ പറയുന്നത് അവളെ തന്നെ വൃത്തിയായും ഭംഗിയായി സൂക്ഷിക്കും. ఆమెనే మంచిగా చూసుకుంటుంది. അവള് തനിക്ക് വേണ്ടി വസ്ത്രങ്ങൾ ഉണ്ടാക്കും. ఆమె కోసం ఆమె బట్టలు కుడుతుంది. നല്ല വസ്ത്രങ്ങൾ തന്നെയാണ് അവൾ ഉണ്ടാക്കുന്നത്. അങ്ങനെ ഭവനത്തിലാണെങ്കിലും അവള് വളരെ മാന്യമായ രീതിയിൽ വസ്ത്രധാരണം ചെയ്ത് ആ ഭവനത്തില് ആയിരിക്കും. ఆమె ఇంట్లో కూడా 22వ వచనం, ఆమె ఇంట్లో కూడా మంచి బట్టలు వేసుకొని మంచిగా రెడీగా ఉంటది. 11-12 వాక్యങ്ങൾ 11-12 వచనాలు. ఆమె పెనిమిటి ఆమె యందు నమ్మిక ఉంచును, అతని లాభ ప్రాప్తికి వెలితి కలుగదు. ఆమె తాను బ్రతుకు దినములన్నీ అతనికి మేలు చేయను గాని కీడేమీ చేయదు. അവൾ തന്റെ ആയുഷ്കാലം ഒക്കെയും തന്റെ ഭർത്താവിന് നന്മ ചെയ്യുന്നു. അതാണോ വായിച്ചത്? അതെ. അവൾ തന്റെ ആയുഷ്കാലം മുഴുവനും തന്റെ ഭർത്താവിന് നന്മ ചെയ്യുന്നു. ഭർത്താവിന്റെ ഹൃദയം അവളെ വിശ്വസിക്കുന്നു.
ఆమె భర్త ఆమెని నమ్ముతాడు. తన బ్రతుకుదిలమన్నీ ఆమె తన ഭർത്തയ്ക്ക് മേല് చేసేదిగా ఉంటది. നാം നമ്മുടെ ഭർത്താക്കന്മാർക്ക് എപ്പോഴും നന്മ ചെയ്യുന്നവരായിട്ട് ആയിരിക്കണം എപ്പോഴും ചെയ്യുന്നത്. അവരെ കുറ്റം പറയുകയോ അവരെ എന്താണ് ശാസിക്കുകയോ ഒന്നും ആ നിലയിലൊന്നും നമുക്ക് ഭർത്താക്കന്മാരോട് ഇടപെടാനുള്ള അനുവാദമില്ല. അവർക്ക് അവരുടെ നന്മയ്ക്ക് വേണ്ടി മാത്രമാണ് നമ്മൾ ചിന്തിക്കേണ്ടത്. మనం మన భర్తలకి ఎప్పుడు కూడా మేలు చేసే వాళ్ళంగా ఉండాలి. వాళ్ళ గురించి తప్పుగా మాట్లాడడం, వాళ్ళని అనవసరమైన మాటలు మాట్లాడడం కాకుండా వాళ్ళకి మేలు చేసే వాళ్ళంగా మనము ఉండాలి. ఫలం എന്താണ്? దీని రిజల్ట్ ఏంటి? അവളുടെ മക്കളും അവളുടെ ഭർത്താവും അവളെ പ്രശംസിക്കുന്നു. ఇక్కడ వాళ్ళ పిల్లలు వాళ్ళని మెచ్చుకుంటారు. ఆమె భర్త ఆమెని మెచ్చుకుంటాడు. 28, 29 వాక్యങ്ങൾ. 28, 29 వచనాల్లో ఆమె కుమారులు లేచి ఆమెను ధన్యురాలందురు. చాలా మంది కుమార్తెలు ప్రతి పతివ్రత ధర్మమును అనుసరించి ఉన్నారు గాని వారందరిని నీవు మించిన దానవు అని ఆమె పెనిమిటి ఆమెని పొగుడును. അവര് ഭർത്താവ് അവളെ പുകഴ്ത്തി പറയുന്നുണ്ട്, മക്കൾ അവളെ പുകഴ്ത്തി പറയുന്നുണ്ട്, അവളെ ഭാഗ്യവതി എന്ന് പറഞ്ഞ് പുകഴ്ത്തിയാണ് ചെയ്യുന്നത്, അവളെ പ്രശംസിക്കുന്നു. ఇక్కడ ఆమె పిల్లలు ఆమెను పొగుడుతున్నారు, ఆమె భర్త ఆమెను పొగుడుతున్నారు, నువ్వు ధన్యురాలవు అని చెప్తున్నారు. 30వ వాక్యం. 30వ వచనం. అందము మోసకరము, సౌందర్యము వ్యర్థము, యెహోవా యందు భయభక్తులు కలిగిన స్త్రీ కొనియాడబడును. അപ്പോ അവന്റെ ഭാര്യയുടെ സൗന്ദര്യം കൊണ്ടല്ല, അവൾ സൗന്ദര്യമുള്ളവരാണ്, അവൾ വൃത്തിയായിട്ട് തന്നെ സൂക്ഷിക്കുന്നവരാണ്, അവളുടെ ഉത്തരവാദിത്തങ്ങളെല്ലാം ചെയ്യുന്നവരാണ്. പക്ഷെ അതിനെല്ലാം ഉപരിയായിട്ട് പറയുന്നത് യഹോവ ഭക്തിയുള്ള സ്ത്രീയോ പ്രശംസിക്കപ്പെടും. ఇక్కడ ఈ అన్ని పొగడబడేది ఎందుకు అని అంటే ఆమె యొక్క సౌందర్యం వల్ల కాదు, సౌందర్యం ఉన్న స్త్రీయే ఆమె తను తాను మంచిగా సౌందర్యంగా చూసుకునే స్త్రీయే. కానీ ఈ అన్నిటికంటే గొప్పగా యెహోవా యందు భయభక్తులు కలిగిన స్త్రీ ఆమె, అందుకే ఈమె కొనియాడబడుతుంది. മാത്രമല്ല ഉത്തമയായ ഭാര്യ മുഖാന്തരം ഭർത്താവും പട്ടണവാതിൽക്കൽ പ്രശംസിക്കപ്പെടുകയാണ് ചെയ്യുന്നത്. అంత మాత్రమే కాదు, ఈ భార్య వల్ల ఆమె యొక్క భర్త కూడా దేశపు గవుని వద్ద ప్రశంసలు పొందుతున్నాడు. ഈ ഉത്തമ സ്ത്രീയുടെ ജീവിതത്തിൽ നിന്ന് നമുക്ക് മനസ്സിലാക്കാൻ സാധിക്കുന്നത് ഒരു കുടുംബത്തിന്റെ നിലനിൽപ്പിന് ഭാര്യമാർക്ക് വലിയൊരു പങ്കുണ്ട് എന്നുള്ളതാണ്. ఈ ఒక స్త్రీ ద్వారా మనం ఏం నేర్చుకుంటున్నాం అని అంటే కుటుంబం మంచిగా ముందుకెళ్ళాలి అంటే మన యొక్క పాత్ర చాలా ముఖ్యమైనది. അവൾക്ക് ഭർത്താവിന്റെ മേലും മക്കളുടെ മേലുമുള്ള സ്വാധീനവും സ്നേഹവും ബഹുമാനവും ദൈവവുമായിട്ടുള്ള ആ കുടുംബത്തിന്റെ ബന്ധത്തെ ശക്തമാക്കുവാനായിട്ട് സഹായിക്കും. ఆమె ఎట్లయితే తన భర్తని తన పిల్లల్ని ప్రేమిస్తున్నారో, వాళ్ళని ఎట్లయితే చూసుకుంటుందో, దేవునితో ఆమెకి ఎట్లా సంబంధం ఉందో, ఈ అన్నిటిని బట్టి మన కుటుంబం చాలా బాగా ముందుకెళ్తుంది. ഇന്ന് സ്ത്രീകൾ സമൂഹത്തിൽ വളരെ ഉയർന്ന നിലവാരം പുലർത്തുന്നവരാണ്. సమాజంలో స్త్రీలు చాలా మంచి పొజిషన్ లో ఉన్నారు ఈ రోజుల్లో. അവർ എത്തിപ്പെടാത്ത പ്രവർത്തന മേഖലകളില്ല. స్త్రీ లేని ఏరియా అంటూ ఇప్పుడు లేదు. പുരുഷന്മാരോടൊപ്പം തന്നെ സ്ത്രീകൾക്കും ഉന്നത ജോലിയുള്ള ബന്ധത്തിൽ ഉന്നത സ്ഥാനം ലഭിക്കാറുണ്ട്. పురుషులతో సమానంగా స్త్రీలు కూడా గొప్ప గొప్ప పొజిషన్ లో గొప్ప స్థాయిలో ఉంటున్నారు. വിദ്യാഭ്യാസത്തോടുള്ള ബന്ധത്തിലും സ്ത്രീകൾ ഒട്ടും പിന്നിലല്ല. చదువు విషయంలో కూడా స్త్రీలు మంచిగా చదువుకుంటున్నారు, మంచి స్థాయిలో ఉంటున్నారు. എന്നാൽ ദൈവവചന പ്രകാരം ജ്ഞാനികളായിട്ടുള്ള സ്ത്രീകൾ എന്ന് പറയുന്നത് ആരെയാണ്?
కానీ దేవుని వాక్యానుసారంగా జ్ఞానవంతురాలు ఎవరు? ലോകപ്രകാരം ഉന്നതി പ്രാപിച്ച സ്ത്രീകളെ പറ്റിയല്ല ജ്ഞാനമുള്ള സ്ത്രീകൾ എന്ന് പറയുന്നത്. సమాజంలో మంచి స్థాయిలో ఉన్న వాళ్ళ గురించి కాదు జ్ఞానవంతురాలు అని ఇక్కడ చెప్పేది. ജ്ഞാനിയായ ശലോമോൻ സദൃശവാക്യം 14 അധ്യായം 1 വാക്യം ഇങ്ങനെ പറയുന്നു. సామెతలు 14 అధ్యాయం 1వ వచనం ఇందాక మనం చూసాము. షలోమోన్ జ్ఞాని అయిన షలోమోన్ రాసిన సామెత ఇది. జ్ఞానవంతురాలు తన ఇల్లు కట్టును, మూఢురాలు తన చేతులతో తన ఇల్లు ఊడబెరుకును. സ്ത്രീകളിൽ ജ്ഞാനമുള്ളവർ തന്റെ വീട് പണിയുന്നു. ജ്ഞാനవంతురాలు తన ఇల్లు కట్టును. ജ്ഞാനിയായുള്ള സ്ത്രീകൾ പണം സമ്പാദിക്കുന്നു എന്നല്ല പറയുന്നത്, അവളുടെ വീട് പണിയുന്നു എന്നാണ് പറയുന്നത്. ఇక్కడ జ్ఞాన కలిగిన స్త్రీలు డబ్బు సంపాదిస్తున్నారు, అది చేస్తున్నారు, ఇది చేస్తున్నారు అని కాదు, తన ఇల్లుని కట్టును అని చెప్తున్నారు. സാധാരണയായി വീട് പണിയുന്നത് പുരുഷന്മാരാണ്. మనం చూస్తే ఇల్లు కట్టేది పురుషులే. എന്നാൽ ഇവിടെ പറയുന്നത് സ്ത്രീയാണ് വീട് പണിയുന്നത്. కానీ ఇక్కడ స్త్రీ ఇల్లు కడుతున్నారు, స్త్రీ ఇల్లు కడుతుంది. ഇവിടെ വീട് എന്ന് ഉദ്ദേശിക്കുന്നത് കെട്ടിടത്തെ അല്ല, കുടുംബത്തെ പറ്റിയാണ് പറയുന്നത്. ఇక్కడ ఇల్లు అని అంటే ఒక బిల్డింగ్ కాదు, మన కుటుంబాన్ని కట్టే విషయం. കുടുംബം പണിയുന്നതിനുള്ള ഉത്തരവാദിത്വം സ്ത്രീകൾക്ക് ആണ് ദൈവം തന്നിരിക്കുന്നത്. പുരുഷന്മാർക്കുണ്ട്, പക്ഷേ സ്ത്രീകൾക്ക് വളരെയധികം ഉണ്ട്. కుటుంబాన్ని కట్టాలి అన్న ఒక బాధ్యత దేవుడు స్త్రీలకు ఇచ్చారు. ദൈവഹിത പ്രകാരമുള്ള ഭവനം പണിയാൻ ഏറ്റവും അത്യാവശ്യമായിട്ടുള്ളത് വിദ്യാഭ്യാസമോ പണമോ ആരോഗ്യമോ അല്ല, ഉയരത്തിൽ നിന്നുള്ള ജ്ഞാനമാണ് ആവശ്യം. దేవుని చిత్తానుసారంగా ఇల్లు కట్టాలి అని అంటే మనకు చదువు, డబ్బో ఇంకా ఏది కాదు కావాల్సింది, దేవుని దగ్గర నుంచి ఉన్న జ్ఞానం కావాలి. ജ്ഞാനം എന്ന് പറഞ്ഞാൽ എന്താണ്? జ్ఞానం అంటే ఏంటి? ജ്ഞാനത്തിന്റെ അടിസ്ഥാനം എന്ന് പറയുന്നത് യഹോവ ഭക്തിയാണ്. జ్ఞానం దేని మీద బేస్ చేసి ఉందంటే యెహోవా యందు భయభక్తులు కలిగి ఉండటం వల్ల. സദൃശവാക്യം 1 അധ്യായത്തിന്റെ 7ാമത്തെ വാക്യം, 1వ వచనం, సామెతలు 1వ అధ్యాయం 7వ వచనం మనం చూస్తే యెహోవా యందు భయభక్తులు కలిగి ఉండుట తెలివికి మూలము. യഹോവ ഭക്തി ജ്ഞാനത്തിന്റെ ആരംഭമാകുന്നു. ഘോഷന്മാരോ ജ്ഞാന പ്രബോധനവും നിരസിക്കുന്നു. మూర్ఖులు జ్ఞానమును ఉపదేశమును తిరస్కరించుదురు. యోబిന്റെ പുസ്തകം 28:18. యోబు గ్రంథము 28వ అధ్యాయం 18వ వచనం. యోబు 28:18 మనం చూసినట్లయితే, పగడముల పేరు ముత్యముల పేరు దాని ఎదుట ఎత్తివేయకూడదు, ఎత్తనేకూడదు. జ్ఞాన సంపాద్యము కెంపుల కన్నా కోరదగినది. കർത്താവിനോടുള്ള ഭക്തിയാണ് ജ്ഞാനം എന്ന് പറയുന്നത്. జ్ఞానం అంటే దేవుని యందు భయభక్తులు కలిగి ఉండటం. ഈ ജ്ഞാനം എവിടെ നിന്ന് കിട്ടും? ఈ జ్ఞానం మనకి ఎక్కడ నుంచి వస్తుంది? സദൃശവാക്യം 2ാം അധ്യായത്തിന്റെ 5-6 വാക്യങ്ങൾ പറയുന്ന യഹോവയല്ലോ ജ്ഞാനം നൽകുന്നത്. సామెతలు 2వ అధ్యాయం 5, 6 వచనంలో చూస్తే దేవుడే మనకి జ్ఞానం ఇచ్చేది అని మనం చూస్తున్నాం. అక్కడ അവന്റെ വായിൽ നിന്ന് പരിജ്ഞാനവും വിവേകവും വരുന്നു. జ్ఞానం సామెతలు 2వ అధ్యాయం 5-6. 5-6 యెహోవా యందు భయభక్తులు కలిగి ఉండుట ఎట్టిదో నీవు గ్రహించెదవు, దేవుని గూర్చిన విజ్ఞానము నీకు లభించును. యెహోవాయే జ్ఞానమిచ్చువాడు, తెలివియు వివేచనయు ఆయన నోట నుండి వచ్చును. ദൈവഭക്തിയുള്ള സ്ത്രീകൾക്ക് മാത്രമേ തന്റെ ഭവനത്തെ ഒരു ആത്മീയ ഗൃഹമായിട്ട് പണിയുവാൻ തക്കവണ്ണം സാധിക്കുകയുള്ളൂ. దేవుని యందు భయభక్తులు కలిగిన ఒక స్త్రీకే ఆమె భవనాన్ని, కుటుంబాన్ని ఆత్మీయంగా కట్టుకోవడానికి కుదురుతుంది. മക്കൾ യഹോവ നൽകുന്ന ദാനമാണ്. పిల్లలు దేవుడిచ్చి బహుమానము.
അവരെ ദൈവഭയത്തിൽ വളർത്തേണ്ട ഉത്തരവാദിത്വം അമ്മമാർക്കുണ്ട്. వాళ్ళని దేవుని చిత్తానుసారంగా దేవుని యందు భయభక్తుల్లో పెంచాల్సిన బాధ్యత తల్లులంగా మనకుంది. ഗർഭാവസ്ഥയിൽ തന്നെ അമ്മയുടെ ആത്മീയവും വൈകാരികവുമായ സ്വഭാവവിശേഷങ്ങൾ കുഞ്ഞിനെ ബാധിക്കും. ఒక బేబీ కడుపులో ఉన్నప్పుడే, గర్భంలో ఉన్నప్పుడే ఆ తల్లి యొక్క ఆత్మీయమైన లేకపోతే అన్ని ఒక ఇన్ఫ్లుయెన్స్ ఆ బేబీలో వెళ్తుంది. കുഞ്ഞിന് മുലപ്പാൽ കൊടുക്കുന്നതിനോടൊപ്പം തന്നെ ഒരമ്മയ്ക്ക് കുഞ്ഞിന് വേണ്ട ആത്മീയ ജ്ഞാനവും കൊടുക്കുവാൻ തക്കവണ്ണം സാധിക്കും. ఒక బేబీకి తల్లి పాలు ఇచ్చినప్పుడు అదే టైంలో దేవుడి వాక్యం కూడా ఆమెను నేర్పించి ఆ బేబీకి నేర్పించాలి మనం. യോഖേബേദിനെ പറ്റി ചിന്തിക്കുമ്പോൾ നമുക്കത് മനസ്സിലാകും. മോശയെ വളർത്തുവാൻ തക്കവണ്ണം 4 വയസ്സ് വരെയൊക്കെ സാധിച്ചിട്ടുള്ളൂ. ആ സമയത്ത് തന്നെ അവര് ദൈവിക കാര്യങ്ങൾ പറഞ്ഞു കൊടുക്കുകയും പഠിപ്പിക്കുകയും ചെയ്തു. మోషే తల్లి అయిన యోఖేబేదు ఆమె చాలా తక్కువ చిన్న వయసులో చాలా తక్కువ సంవత్సరాలే ఆయన్ని పెంచింది. కానీ ఆ టైంలో దేవుని యొక్క జ్ఞానం గురించి, ఆమె దేవుని యందు భయభక్తులు కలిగి ఉండడం ఎలా అన్న విషయం గురించి ఆమె మోషేకి నేర్పించింది. അതുപോലെ തന്നെയാണ് ശമൂവേൽ ബാലിനെ വളർത്തിയത് ഹന്ന. హన్న సమూయేల్ని పెంచింది కూడా అట్లాగే. സദൃശവാക്യം 22:6 വായിക്കാം. ബാലൻ നടക്കേണ്ടുന്ന വഴി അവനെ അഭ്യസിപ്പിക്കുക. సామెతలు 22వ అధ్యాయం 6వ వచనం మనం చూసినట్లయితే, బాలుడు నడవవలసిన త్రోవను వానికి నేర్పుము, వాడు పెద్దవాడైనప్పుడు దాని నుండి తొలగిపోడు. ഈ പ്രമാണം യോഖേബേദിന്റെ കുടുംബത്തെ സംബന്ധിച്ച് യാഥാർത്ഥ്യമായിരുന്നു. അതുപോലെ തന്നെ ഹന്നയുടെ ജീവിതത്തില് ശമൂവേൽ ബാലിനെ പറ്റിയും അതുപോലെ തന്നെ ആയിരുന്നു. ఇక్కడ బాలుడు నడవలసిన త్రోవను వానికి నేర్పించాలి, వాడు పెద్దవాడైనప్పుడు దాని నుంచి తొలగిపోడు అనే విషయం యోఖేబేదు అట్లా ఆ విషయాన్ని అర్థం చేసుకొని యోఖేబేదు మోషేని పెంచింది. అట్లా హన్న సమూయేల్ని పెంచింది. వాళ్ళు పెద్దోళ్ళు అయినప్పుడు కూడా అట్లా దేవునికి ప్రయోజులుగా ఉన్నారు. ഭവനം പണിയുന്നതിൽ വിജയിച്ച സ്ത്രീകളാണ് അവർ. ఒక కుటుంబాన్ని కట్టే విషయంలో చాలా సక్సెస్ సాధించిన వాళ్ళు వీళ్ళు. അതുപോലെ തന്നെ നമുക്ക് സാറയെ പറ്റി, റാഹേലിനെ പറ്റി, ലേയെ പറ്റി ഒക്കെ ചിന്തിക്കാനായിട്ട് സാധിക്കും. సారా, రాహేలు, లేయ వీళ్ళందరి గురించి కూడా ఈ విషయాలు మనం నేర్చుకోవచ్చు. അവരെയൊക്കെ വിശദമായിട്ട് ചിന്തിക്കാനുള്ള സമയമില്ല. చాలా డీటెయిల్ గా నేర్చుకోవడానికి మనకి టైం లేదు. ഭവനം പൊളിച്ചു കളഞ്ഞ ചില സ്ത്രീകളെ പറ്റിയുടെ പേര് പറയാം. కొంతమంది స్త్రీలు వాళ్ళ ఇంటిని ఊడబెరికారు. ദാവീദിന്റെ ഭാര്യയായിരുന്ന മീഖൾ ഭവനം പണിയുകയില്ല, ഇടിച്ചു കളയുകയാണ് ചെയ്തത്. దావీదు భార్య అయిన మీకాల్ ఆమె ఇల్లు కట్టడం కాదు, దాన్ని కూల్చి వేయడం మనం చూస్తున్నాము. അവള് ദാവീദിനെ നിന്ദിച്ചു. ആ നിലയില് ദാവീദിന് ബഹുമാനം കൊടുക്കാതെ അവള് പെരുമാറി. അതിന്റെ ഫലമായിട്ട് നമ്മൾ അവസാനം വായിക്കുന്നത് ശൗലിന്റെ മകളായ മീഖളിന് ഒരു കുട്ടിയും ഉണ്ടായില്ല എന്നാണ്. మీకాల్ తాను దావీదికి ఒక రెస్పెక్ట్ ఇవ్వలేదు, చాలా దారుణంగా మాట్లాడింది. ఆ కుటుంబానికి ఆమె ఏ మేలు చేయలేదు, కుటుంబాన్ని కూల్చివేసింది. దాని రిజల్ట్ మనం చూస్తున్నాము. లాస్ట్ లో ఆమెకి జీవితాంతం ఒక బిడ్డ కూడా పుట్టలేదు అని. കുറച്ച് സമയം കൂടെ എടുത്ത് ചില കാര്യങ്ങളോടെ ഒന്ന് ഓടിച്ചു പറയാം. కొంచెం టైం తీసుకొని కొన్ని విషయాలు నేను చెప్తున్నాను. ഭവനം പണിയുക എന്നാൽ ഭർത്താവിനോടും മക്കളോടുമുള്ള ഉത്തരവാദിത്തങ്ങൾ നിർവഹിക്കുക എന്ന് മാത്രമല്ല, కుటుంబం కట్టాలి అని అంటే మన భర్త పట్ల, మన పిల్లల పట్ల మన యొక్క బాధ్యతలు నిర్వహించాలని మాత్రం కాదు, ഭവനത്തിലെ എല്ലാ കാര്യങ്ങളും നോക്കിക്കണ്ട് ചെയ്യേണ്ട ഉത്തരവാദിത്തം സ്ത്രീക്കുണ്ട്. మన ఇంట్లో చుట్టూ అన్ని
చూసి మనం చేయాల్సిన బాధ్యత మనకి ఉంది. വീട് മനോഹരമായിട്ട് സൂക്ഷിക്കേണ്ട ഉത്തരവാദിത്വമുണ്ട്. സൽപ്രവൃത്തികളാൽ സ്മൃതിപ്പെടണം. ഇതൊക്കെ വചനത്തിൽ പറയുന്ന കാര്യങ്ങളാണ്. ఒక మన ఇంటిని అన్ని విషయాల్లో చక్కదిద్ది మంచిగా చూసుకోవాల్సిన బాధ్యత మనకుంది. అలాగే సత్క్రియలు చేయాల్సిన బాధ్యత మనకుంది. ദൈവം ആദമിനെയും ഹവ്വയെയും യോജിപ്പിച്ചതിന് ശേഷം അവർക്ക് ജീവിക്കാൻ കൊടുത്ത ഏദൻ തോട്ടം എത്ര മനോഹരമായിരുന്നു. దేవుడు ఆదం హవ్వలు చేసిన తర్వాత వాళ్ళకి ఇచ్చిన ఏదైనా తోట ఎంత బాగుంది. നമ്മുടെ വീടുകള് നാം വൃത്തിയായും ഭംഗിയായും സൂക്ഷിക്കാറുണ്ടോ എന്ന് നമ്മൾ ചിന്തിക്കണം. మన ఇల్లు మన చుట్టూ ప్రాంతాలు చాలా నీతిగా మంచిగా చూసుకుంటున్నాము అని మనం ఆలోచించాలి. ഈ വീടിന്റെ നായകൻ ക്രിസ്തു എന്ന് പല വീടുകളിലും എഴുതി വെച്ചിട്ടുണ്ട്. క్రీస్తు ఈ ఇంటికి యజమానుడు అని కొన్ని ఇళ్లలో రాస్తా ఉంటారు. നമ്മുടെ ഭവനം കർത്താവ് എന്ന ഭൂമിയിൽ ജീവിക്കുകയായിരുന്നെങ്കിൽ നമ്മുടെ ഭവനം കർത്താവ് വരുവാൻ തക്കൊണ്ട് യോഗ്യമായിട്ടുള്ള രീതിയിലാണോ നമ്മൾ സൂക്ഷിക്കുന്നതെന്ന് നമ്മൾ ചിന്തിക്കണം. ఒకవేళ యేసు ప్రభు మన టైంలో ఉన్నట్లయితే, యేసయ్య మన ఇంటికి వచ్చినట్లయితే మన ఇల్లు ఆయన్ని యాక్సెప్ట్ చేయడానికి రెడీగా ఉందా అని మనం ఆలోచించాలి. അതുപോലെ തന്നെ പലരും മാതാപിതാക്കളെ സംരക്ഷിക്കുന്ന കാര്യത്തിൽ താല്പര്യമുള്ളവരല്ല. అలాగే తల్లిదండ్రుల్ని చూసుకోవడానికి చాలా మంది ఇష్టపడరు. അതും അവരെ നമ്മൾ സംരക്ഷിക്കുന്നില്ലെങ്കിൽ അത് ദൈവസന്നിധിയിൽ നമ്മൾ തെറ്റായ രീതിയാണ് നമ്മുടെ മക്കൾക്ക് കാണിച്ചു കൊടുക്കുന്നത്. మన తల్లిదండ్రుల్ని మనం మంచిగా చూసుకోకపోతే మన పిల్లలకి మనం చాలా చెడ్డ మాదిరి చూపించిన వాళ్ళం అవుతాము. നമ്മള് സദൃശവാക്യത്തിലെ 30 ഞാൻ വൈൻഡപ്പ് ചെയ്യുകയാണ്. സദൃശവാക്യങ്ങൾ 31 ഉത്തമമായ സ്ത്രീയെ പറ്റി നാം വിശദമായിട്ട് കണ്ടു. ఇక్కడ 31 సామెత 31 అధ్యాయంలో ఒక మంచి స్త్రీ గురించి మనం నేర్చుకున్నాము. അനുഗ്രഹീതമായ ഒരു ഭവനം പണിയുന്നതിന് തന്റെ ഭർത്താവിനൊപ്പം വളരെയധികം അവൾ സഹായിച്ചു. ఒక మంచి కుటుంబాన్ని కట్టడానికి దీవించబడిన ఒక కుటుంబాన్ని కట్టడానికి తన భర్తతో పాటు ఆమె కూడా చాలా కష్టపడింది. ഭവനത്തോടുള്ള ബന്ധത്തിലുള്ള എല്ലാ കാര്യങ്ങളിലും അവൾ ശ്രദ്ധ വച്ചിരുന്നു. తన కుటుంబంలో అన్ని విషయాలు అన్ని ఏరియాస్ లో ఆమె చాలా సీరియస్ గా చూసుకుంది, మంచిగా చూసుకుంది. ഭർത്താവിനെ ബഹുമാനിക്കുകയും സ്നേഹിക്കുകയും കീഴ്പ്പെടുകയും ചെയ്ത ഒരു ഉത്തമ ഭാര്യയായിരുന്നു. తన భర్తని ప్రేమించి ఆయనకి లోబడి ఇంట్లో పనులు అన్ని మంచిగా చేసిన ఒక మంచి స్త్రీ ఆమె. മക്കൾക്ക് ദയോടുകൂടിയ ഉപദേശം കൊടുക്കുന്ന ഒരു നല്ല മാതാവായിരുന്നു. మంచి పిల్లలకి మంచిగా వాక్యానుసారమైన మంచి సలహాలు ఇస్తున్న ఒక స్త్రీ ఆమె. സാമ്പത്തിക കാര്യങ്ങളിലും അവൾ ഭർത്താവിന് സഹായമായിരുന്നു. ఆర్థిక విషయంలో కూడా ఆమె తన భర్తకి చాలా సహాయంగా ఉంది. അവൾ വീട്ടിലിരുന്ന് തന്നെ അധ്വാനിച്ച് ആദായം ഉണ്ടാക്കുകയായിരുന്നു ചെയ്തത്. ఇంట్లో కూర్చొని పనులు చేసి ఆమె సంపాదించింది. ഭർത്താവിന് അവൾ ഒരു കിരീടമായിരുന്നു. ఒక భర్తకి ఒక కిరీటంగా ఆమె ఉంది. ഭർത്താവിന് അവൾ നല്ല ഒരു കിരീടമായിരുന്നു. తన భర్తకి ఒక మంచి కిరీటంగా ఆమె ఉంది. അത് കാരണം ഭർത്താവും പട്ടണവാതുക്കൽ പ്രസിദ്ധനായിട്ട് തീർന്നു. కాబట్టి తన భర్త కూడా తన గౌని వద్ద ఆయన చాలా ప్రశంస పొందినట్లు మనం చూస్తున్నాము. ഭർത്താവും മക്കളും അവളെ ഭാഗ്യവതി എന്ന് പറഞ്ഞ് പുകഴ്ത്തി. తన భర్త తన పిల్లలు అందరూ కూడా ఆమెను చాలా మెచ్చుకుంటున్నారు. നമുക്ക് നമ്മെ തന്നെ ഒന്ന് പരിശോധിച്ചു നോക്കാം. మనల్ని మనం పరిశోధన చేద్దాం. നാം ഭവനം പണിയുന്നവരാണോ അതോ ഭവനം പൊളിച്ചു കളയുന്നവരാണോ? మనం మన కుటుంబాన్ని కట్టే వాళ్ళంగా ఉన్నామా, దాన్ని కూల్చివేసే వాళ్ళంగా మనం ఉన్నామా? ഭർത്താവിന്റെ നന്മയെ കരുതുന്നവരാണോ? മക്കളോട് ദൈവത്തോടുകൂടി ഉപദേശം കൊടുക്കുന്നവരാണോ?
మన భర్త యొక్క మేలు కోరి వాళ్ళకి సహాయం చేసే వాళ్ళంగా ఉన్నామా? మన పిల్లలకి మనం మంచి ఉపదేశాలు ఇచ్చే వాళ్ళంగా ఉన్నామా? അഗതികൾക്കും ദരിദ്രന്മാർക്കും സഹായം ചെയ്യുന്നവരാണോ? పేదలకి దీనులకి మనం సహాయం చేసే వాళ్ళంగా ఉన్నామా? മാതാപിതാക്കളെ സംരക്ഷിക്കുന്നവരാണോ? మన తల్లిదండ్రులకి మనం సహాయం చేసే వాళ్ళంగా ఉన్నామా? ഭവനവും പരിസരങ്ങളും വൃത്തിയായി മനോഹരമായി സൂക്ഷിക്കുന്നവരാണോ? మన ఇల్లు మంచిగా పరిసరాలు అన్ని మంచిగా చూసే వాళ్ళంగా మనం ఉన్నామా? పరిశుభ్రంగా ఉంచే వాళ్ళంగా ఉన్నామా? നമുക്ക് നമ്മെ തന്നെ ഒന്ന് പരിശോധിക്കാം. మనల్ని మనం పరిశోధన చేద్దాం. കുറവുകളെ കാണിച്ചു തരുവാൻ പ്രാർത്ഥിക്കാം. మన జీవితంలో ఏదైనా తప్పులు ఉన్నట్లయితే అది చూపించండి అని మనం దేవుని అడుగుదాం. കുറവുകളെ തിരുത്തുവാൻ വേണ്ടിയിട്ട് ജ്ഞാനത്തിന് വേണ്ടിയിട്ട് നമുക്ക് പ്രാർത്ഥിക്കാം. మన ఒక తప్పులు మనం దేవుని దగ్గర ఒప్పుకున్నాం, మన క్షమాపణ అడుగుదాం. జ్ఞానం కోసం మనం ప్రార్థన చేద్దాం. ജ്ഞാനമുള്ള സ്ത്രീകളായിട്ട് കർത്താവിന്റെ ഹിതം നിറവേറ്റുന്ന കർത്താവിന് വേണ്ടി ജീവിക്കുന്ന മനോഹരമായ ഭവനങ്ങളെ പണിയുന്ന സ്ത്രീകളായിട്ട് തീരുവാൻ ദൈവം നമ്മളെ ഓരോരുത്തരെയും സഹായിക്കട്ടെ. ദൈവനാമം മഹത്വപ്പെടുമാറാകട്ടെ. అట్లా జ్ఞానం కలిగిన స్త్రీలంగా దేవుని చిత్తానుసారంగా మంచి కుటుంబాలను కట్టే వాళ్ళంగా ఉండటానికి దేవుడు మనకి సహాయం చేయను గాక. దేవుని నామం మహింపరచబడును గాక. ఆమేన్. ఆమేన్. Over to Kamam Church. Susmita. Sister, thanks for sharing your value. Thanks, చెప్పండి. Thank you, Shiny sister, for talking.